అందరికీ నమస్కారం. తెలుగు భాషా దినోత్సవ శుభాకాంక్షలు. తెలుగు భాష ప్రపంచ భాషలన్నింటిలో తెలుగు భాష ఒక విశిష్టతను, విభిన్నతను సంతరించుకుంది. తెలుగును దేశ భాషలందు తెలుగు లెస్స అని అన్నారు. ఇటాలియన్ ఆఫ్ ద ఈస్ట్ అని కూడా అన్నారు. తెలుగులో అచ్చులు హల్లులు, ఒత్తులు దీర్ఘాలు, గుణింతాలు, హ్రస్వాలు, ఇలా వివిధ రకాల ప్రక్రియలు, వివిధ రకాల విశిష్టతలు ఎన్నింటినో సంతరించుకొని భాషలన్నింటిలోనూ కూడా మేటిగా అన్ని భాషలకు సాటిగా నిలబడింది మన తెలుగు భాష. తెలుగు భాష యొక్క గొప్పతనాన్ని అమరవాది రాజశేఖర శర్మ గారు ఒక పాటలాగా మనకు అందించారు. ఇప్పుడు మనం ఆ పాట పాడుకుందాం. వీనియ నాద వినోదంలా తేనియ మహిమసారంలా మానిత కోకిల గానంలా మురిసి తెలుగు భాష రామచిలుకలాలా పనలా జామురాతిరి వెన్నెలలా బోసి నగవులా తొంతరలా తిరిసి తెలుగు భాష అమ్మ ప్రేమకు రూపంలా కొమ్మను పుట్టిన కుసుమౌలా గుమ్మ పాలలో కమ్మదనంలా నిలిచి తెలుగు భాష వీణియ నాద వినోదంలా తేనియ మధురి మసారంలా మానిత కోకిల గానంలా మురిసి తెలుగు భాష ఆది కవిగా నన్నయ్య భట్టుకు ఖ్యాతి నొసగినాడు మోద ముసగు ఇతిహాస వేదికై భాష ముందు చూడు సాధువైన పలు ప్రబంధములకు స్థానమిచ్చి వీడు ఆదరించి శతకాలు కీర్తనలు నలరజేయుగూడు ఆధునికంబున పలు ప్రక్రియలకు ఆదరువై విలసిల్లినది అద్భుతమైన అవధానముగా ఆనందమును పంచినది ఆధునికంబున పలు ప్రక్రియలకు ఆదరువై విలసిల్లినది అద్భుతమైన అవధానముగా ఆనందమును పంచినది ఇది సాటి లేనిది మేటి అయినది ఇది సాటి లేనిది మేటి అయినది కోటి వర్ణ విరితోటైనది వీణియ నాద వినోదంలా తేనియ మధురి మసారంలా మానిత కోకిల గానంలా మురిసి తెలుగు భాష విజయనగర సామ్రాజ్య నాయకుని బిరుదుకొన్న పలుకు ప్రజల నాలుకన పద్యగానమై ప్రణతులందు కులుకు అజరామరమై భాను సేవలల రారుచున్న సరుకు గజారోహణము ఘన పెండేరము ఘనతగొన్న తలుకు.